Today we're gonna study English so fun. 우리 정말 재미있는 영어 공부 한번 해볼 건데요. Are you guys ready? Okay, let's get started. Watch the video and think about what effects, 어떤 영향이 these creative advertisements might have on your lives. 여러분들 삶에 영향이 어떻게 미칠지 한번 고민해보는 시간 가져보도록 하겠습니다. Who are you? I'm your father. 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 How was the video? How do you feel about it? Yeah, to me, it seems that everything is related so that 우리 모든 것들이 다 재활용될 수 있고 다 upcycle, recycle 다 가능하다는 그런 의미를 함축하고 있는 것 같아요. Move on to be, learn it 갑니다. 1번과 2번 한번 볼게요. Listen to the conversation. What are the speakers mainly talking about? 뭐에 대해서 얘기하고 있는지 그 주제 찾는 문제네요. ABCD 간단히 보고요. 시작해 볼게요. How to paint murals. Murals means 벽화잖아요. 벽에다가 벽화를 그리는 방법 이렇게 됐네요. The changes made to an old town. Made to 하면은 만들어진. 우리 지난번에 배웠잖아. 과거분사. 근데 구로 이어지면 뒤에서 앞으로 명사가 수식된다. 명사를 수식한다고 했죠. 그러니까 아주 오래된 동네에 만들어진 변화 이렇게 됐죠. 오래된 마을에 생긴 변화. C. D.
The influence of art on environmental issues. Issues 하면은 우리도 이슈를 항상 좋은 거라고 생각해. 근데 이슈는 문제예요. 그래서 environmental issues 하면 환경 문제에 예술이 미치는 영향 이렇게 됐죠. 됐고요. The importance of developing tourist attraction. Tourist attractions 하면 관광지거든요. 관광지를 developing, 개발하는 것의 importance, 중요성 이렇게 됐네요. 그래서 선생님이 키워드만 한번 적어보았습니다. 한번 1번 들어보실 거고요. Listen again, how do the speakers most likely feel? Most likely. Likely 하게 되면 뭐 할 것 같다, 가능성을 더 나타내는 거예요. Feel about the village. 그 마을에 대해서 이 화자들이 어떻게 느낄 것 같아요? 라고 했네요. 자, 그래서 A, B, C, D에 나온 심경에 관한 형용사들 알아둬야 되고 Scared and confused. Scared means 아, 나 너무 두려워. Afraid 하는 거죠. Confused. 뭔가 혼란스러운 거. Surprised, 놀란. Impressed, 감명받은. 이런 거죠. Bored, 지루한. 지루한 게 내가 지루한 사람이라는 게 아니라 내가 지루함을 지금 느끼고 있는, 지겹다, 지겨움, 지루함 이런 걸 느끼는 상태를 얘기하는 거예요. Disappointed, 실망한, 그죠? Annoyed, 약간 짜증이 난 상태, 짜증이 난. Frustrated, 좌절감을 느끼는, 이렇게 됐네요. Pop quiz 한번 해볼까요? 빠르게 지나가는 단어, 지금부터 한번 맞춰보세요. 다시 한번. 잘 보셨나요? 자, 그러면 댓글을 달아주는 친구께 선생님 수업 시간에 들어가서 ABC 초콜릿을 드리도록 하겠습니다. 과연 댓글을 얼마나 달까? You're going to listen how many times? Yeah, twice. 두 번 듣고서요. 정답 한번 맞춰볼게요. Wow, this village has murals everywhere. I've never seen a place like this. I'm glad you like it. There are even more murals in the rest of the village. That's great. But why were they painted? This used to be a lifeless village. But recently, artists decided to paint lots of pictures to raise the residents' spirits. The residents must have been very pleased. You can say that again. Thanks to these murals, this village has become a wonderful place to live and a popular tourist attraction. It seems to me that the artist breathed new life into this area. 'Wow, this village has murals everywhere. I've never seen a place like this. I'm glad you like it. There are even more murals in the rest of the village. That's great. But why were they painted? This used to be a lifeless village. But recently, artists decided to paint lots of pictures to raise the residents' spirits. The residents must have been very pleased. You can say that again. Thanks to these murals, this village has become a wonderful place to live and a popular tourist attraction. It seems to me that the artist breathed new life into this area. 일단 1번, 두 사람이 얘기하고 있는 거 아닌 거부터 한번 보자. How to paint murals on walls. 벽에다가 벽화 그리는 방법? 방법 1, 이렇게 이렇게 해라. 2, 이렇게 이렇게 해라. 이런 얘기 아니었습니다. 그죠? C, the influence of an art on environmental issues. Environmental issues, 환경적인 issues 하면 뭐였죠? 그래, 문제였단 말이야. 환경 문제에 예술의 영향, 예술이 미치는 영향. 잠깐만, 환경 문제에 대한 언급이 전혀 없었어요. 일단 C도 안 되죠. D, 중요성이라고 그랬어. Tourist attractions 하면 관광지잖아요. 관광지로 개발시키는 것의 중요성. 관광지로 개발된다는 내용이 있긴 한데 그것의 중요성에 대한 얘기는 아니죠. 그죠? 선생님, 근데 벽화라는 말이 없는데 괜찮아요? 괜찮아요. 일단 마을이 뭔가 변화된 게 맞잖아. 그러니까 좀 더 광범위한 정답을 찾으면 되죠. 변화입니다. 근데 오래된 마을에 생긴, 만들어진 변화. 과거 분사구가 수식이 됐어요. 자, old town 대신에 narration은, 나레이터들은 뭐라고 얘기했죠?
그렇지. Village라고 우리 paraphrasing 돼서 나왔었죠. Alright. Number two. 자, 두 사람이 어떻게 느꼈을까? 일단 그 긍정적인 거 찾아요. 그러기엔 너무 쉽다. 그치? 바로 B 나오긴 하는데 나머지는 왜 안 돼요? 그렇지. 혼란스럽거나 무섭거나 이런 감정 아니었고 지루하고 막 실망감을 느끼고 이런 것도 아니었고 저 짜증이 나거나 좌절한 것도 아니었습니다. Perfect. Surprise and impress 한 건 뭐였죠? 이런 표현들 계속 나오죠. 정말 residents must have been very pleased. 진짜 너무 좋겠다. 좋았겠다. 이렇게 얘기도 하고요. 그 다음에 artists breathe new life into this area. 아, 예술가들이 이 마을에다가 정말 숨결을, 새 생명을 불어넣은 것 같아. 이렇게 감탄하잖아요. Okay, very good. 자, 이거 뭐에 대한 내용이었어? 그렇지, 벽화에 대한 내용이에요. 여러분, 우리 지방이나 아니면 서울의 곳곳에도 보면 벽화 마을들이 있잖아요. 그런 거는 왜 할까 고민할 수 있겠죠. 이거 왜 그렸을까? 심심해서 그러진 않았을 거 아니야. 그런 내용들에 대해서 이 두 사람이 대화를 나눕니다. Let's go. Wow, this village has murals everywhere. 야, 이 마을에는 벽화가 진짜 온 동네 곳곳에 다 있다 얘기를 합니다. 자, murals 발음 한번 주의해 주시고요. 같이 발음해 볼까요? 다시 한번. Murals. Okay, I've never seen a place like this. Have PP, 익숙한 구조가 눈에 보입니다. Have PP인데 가운데 never이 나왔네. 나 한 번도 이런 곳을 본 적이 없어. 우리 이런 거 뭐라 그래요? 경험을 나타내냐. 뭐뭐 한 적이 없어. 이렇죠. 그래서 다시 한번 현재 완료에 뭘 나타낸다? 경험이다. 경험을 나타내는 용법입니다. I'm glad you like it. 네가 좋다니 정말 기쁘다. Glad 나왔네요. There are even more murals in the rest of the village. 이 마을의 나머지에, 즉 다른 부분에서도 rest는 나머지지만 선생님이 여기 다른 부분이라고 할게요. 다른 곳에서도 다 더 있어 라고 얘기하죠. There are even more murals 얘기합니다. Oh, that's great. 정말 좋다. But why were they painted? 밑줄 하나 칠까요? Why는 이때 의문사네요. 그래서 어떤 일이 일어났어요? 원래는 they were painted인데 were they가 이렇게 바뀌었네요. 의문문이니까. 그래서 were painted 하게 되면 무슨 태? 그렇죠. 그림을 그리다. 그러니까 벽화를 그리다가 아니라 그려지다 라고 되는 거죠. 수동태에 나와줬습니다. 여기서 they는 뭘까요? 그렇죠. murals로 나타내죠. 왜 murals가 그려졌니? 라고 물어봤어요. 그 목적, 이유가 뭐야? 됐어요? This used to be a lifeless village. 여기서 중요한 거 두 가지 보입니다. 일단 첫 번째, used to 밑줄, 두 번째, lifeless 밑줄 쳤어요. 자, used to 하게 되면은 for example, I used to be lonely before you guys came back to school. 그러면 예를 들어서 우리가 지금 오늘 개학날이야. 근데 선생님이 나 진짜 외로웠었단다. 너네들이 학교 돌아오기 전에는 이렇게 얘기한 거죠. 그러면 지금 현재 상황은 지금 개학날이란 말이에요. 어때요? 외로워, 안 외로워? 안 외로운 상황인 거죠. 그래서 지금도 마찬가지예요. 이곳은, this는 이 마을이잖아요. 여기는 lifeless, 생기가 있어 없어? 없는 마을이었었어. 근데 지금은 어때요? 지금은 생기 있잖아. Murals가 everywhere 있잖아요. 그런 거 얘기하는 거죠. 그래서 우리 used to 동사 원형은 과거에 뭐뭐? 빨간색으로 쓰겠습니다. 하곤 했다 라고 의미를 나타내서 어떤 과거의 습관 그런 것들을 나타내요. 그러니까 지금은 아니라는 게 포인트겠죠? 그리고 used to 뒤에는 동사 원형이 나와졌다. 됐죠? 자, 그 다음에 lifeless 하면은 생기 없는 이런 뜻이죠. But recently, 최근에 artists decided to paint lots of pictures to raise the resident spirits. So many R's. R 발음이 너무 많이 나온대요. 자, 보겠습니다. 하지만 최근에 있잖아. 화가들이 decide to. 많이 나왔어요. 무슨 뜻? 그렇죠. 뭐뭐 하기로 결정했다. 그리기로 결정했어요. 많은 작품들. To raise. 이때 to raise는 뭐뭐 하기 위하여. 투 부정사의 부사적 용법 나왔네요. 여기가 투 부정사 구, 부사적 용법. 우리 뭐뭐 하기 위하여 라고 하면은 목적을 나타내는 거니까 선생님은 목적이라고 쓰겠습니다.
Raise 하면 진작시키다 이런 거죠. Res는 누구의? 주민들의 spirit 하면 영혼을 진작시키다. 너무 딱딱해. 그래서 우리 사기라고 할 거예요. 어떤 의욕이라든지 사기를 진작시키기 위해서 이 그림을 그렸대요. 아, 그럼 우리 이 그림에 그린 벽화를 그린 목적을 알아냈습니다. Then 보이가 말합니다. The residents must have been very pleased. 우리 I'm pleased 하면 무슨 뜻이죠? My pleasure 이런 단어들. 그렇지, 기쁨, 좋은 이런 뜻이잖아요. 그래서 굉장히 좋았을 거야 라고 얘기하는데 must가 있으니까 표현이 어때요? 강해요? 약해요? 강한 거죠. 그래서 강한 추측입니다. 근데 let's look at the difference between these two sentences. What if I say the residents must be pleased 하면 무슨 뜻일까? 그렇죠. 거주자들이, 주민들이 지금 기뻐할 게 틀림없어. 지금 현재에 대한 강한 추측이야. 근데 여기서는 the residents must have been pleased 했으니까 그때 정말 기뻐했었을 거야. 기뻐했었음에 틀림없어 라고 되는 거죠. 아, see? You see the difference? 차이점 아시겠죠? 그래서 얘는 이름이 조동사 원래 과거 완료, 조동사 과거 완료인데요. must have pp라고 기억을 해주시고요. 형태의 강한 추측입니다. 과거 사실에 대한 강한 추측이 되겠죠? 해석도 써볼게요. 뭐뭐 했음에 틀림없어, 틀림없다 이렇게 되는 거죠. 오케이, 그래서 been pleased, 기뻐했었음에 틀림없겠다 라고 얘기해요. You can say that again. 너 그 말 다시 해봐. 아니죠. 아니죠. 그러면 굉장히 이상해집니다. 우리 누가 내 말이 이렇게 얘기할 때 쓰는 표현입니다. 그래서 You can say that again. 내 말이 완전 전적으로 동의해. 그래서 이 표현은 쫙 우리 형광펜으로 표시해놓고 아, 이런 게 있군 하고 이해하고 넘어가면 되겠습니다. Thanks to these murals. 이 벽화 덕분에 라는 뜻이죠. Thanks to 알아줍시다. 전치사로 뭐뭐 덕분에. 진짜 고맙게는 말이야. This village has become. 이 마을이 되었어요. 뭐가 되었냐면 두 가지가 됩니다. Wonderful place to live in. 살기 어떤 동네? 멋진, 훌륭한 동네가 됐어요. 우리 형용사가 앞이나 뒤에서 다 수식 가능한데 지금 투부정사가 뒤에서 수식됐어요. 투부정사의 형용사적 용법입니다. And a popular tourist attraction. 관광지인데요. 유명 관광지가 has become 되었다 이렇게 됐죠. 뭐야, 일석이조도 아니고 일석삼조 아니에요? 왜? 첫 번째, raise resident spirits. 사기를 진작시켰죠? 그 다음, second one, wonderful place to live in. 살기 좋은 동네 돼버렸죠? And 세 번째, it has become a popular tourist attraction. 세 가지 이점들이 생겼네요. Right? 마지막 문장. It seems to me that the artists breathed new life into this area. 됐어요. It seems to me that. 표시 한번 해볼까요? That 이하처럼 보여, 뭐뭐처럼 보이다 라는 표현 기억나시죠? seem to. 그래서 여기서는 대절처럼 보인다, 내가 보기엔 이렇게 하면 됩니다. 자, 뭐처럼 보이냐면 여기 좀 중요할 수도 있어요. 자, 화가들이요, breathe 하면은 breathe 호흡하는 건데 여기서는 타동사로 new life, 새 생명을 breathe 뭐 하는 거죠? 불어넣었다 이런 거죠. 자, 그래서 새 생명을 이 지역에다가 불어넣은 것처럼 보여 라고 얘기를 하고 마무리합니다. This is it. Okay, let's move on to C. When you look at C, there's only reading passage, right? Yeah, it's not about listening, it's about reading. Reading passage 한번 볼 건데요. 보세요, 이거 어떤 글일까 하고 봤더니 Yeah, it's the article. 기사인데 뭐에 대한 기사냐? About an advertisement, 광고에 대한 기사입니다. So, 광고에 대한 기사 글을 한번 읽어보고요. Look at number one, which is the advertisement the passage describes. 이 reading passage 위에 글이 묘사하고 있는 광고는 무엇인가? 라고 했네요. 와우, A, B, D의 공통점은 다 동물이 나와 있다라는 점이네요. Reading passage 읽어보고 정답 찾으시면 되겠고요. Number 2, filling gaps입니다.
Fill in the blanks with the words in the box. 세 개의 phrase가 있는데 어떤 phrase인지 살짝 한번 엿보고 본문 시작해 보겠습니다. Illegal wild animal trade. Trade는 거래거든. Illegal, 불법, 야생동물 거래 이렇게 되겠네요. Powerful effect 하면 강력한 효과. Trapped in a cage. Trap means 어떤 덫에 걸리다, 갇히다 이런 뜻이거든요. 그래서 cage, 우리의 갇힌 이렇게 되겠네요. Alright, let's begin. There's an advertisement that shows an elephant standing in an open plain. 여러분들 선생님이 읽을 때 여러분들 따라 읽었으면 좋겠어요. 자, 그러면 이건 광고다. 근데 뭐 하고 있는 광고냐면 that shows, 보여주고 있는 광고래요. 뒤에 봤더니 that 뒤에 주어 없이 바로 동사로 시작하네요. 그럼 that의 이름은 그렇지. 주격 관계 대명사겠다. 자, 보여주는 거야. Elephant, 코끼리를 보여주는데 그 코끼리가 뭐하고 있는? Standing, 아하, 서 있죠. In an open plain. Open plain 하면은 아주 넓은 평원에서 넓은 들판. Open plain, 딱 트인 들판에 서 있는 이렇게 되겠죠? 그래서 이 현재 분사구가 수식을 elephant 명사를 수식해 줬습니다. It is surrounded by vertical black bars. Vertical means 세로입니다. 세로. 그러니까 세로의 검은 줄에 둘러싸여 있다. 무엇이? Elephant가. Is an elephant. 코끼리 얘기예요. It seems to be. 그건 뭐처럼 보여? 걔가. 자, 한번 볼까요? 코끼리 일단 A, D 공통적인데 C, D는 아니다. B, C는 아니다. A는 일단 봤을 때 vertical black bar이 있어야 되는데 A도 그럼 아니네. 없잖아. D겠다. 근데 뒤에 봤더니 vertical, 그죠? 세로의 bar, black bar가 이렇게 있어요. 코끼리가. 근데 얘가 마치 뭐처럼 보여요? When you look at it, it seems like, it seems to be 빈칸은? Trapped in a cage. 그렇지. 어떤 것처럼 보여? 우리의 갇힌 것처럼 보이잖아요. Right. So 빈칸을 채워봅시다. It seems to be. 트랩드 인 어 케이지 됐네요. Below these black bars. 이 바의 아래에 below means 아래라는 뜻이죠. There's a series of number. Series of 했잖아. 기억나세요? 1년의 숫자들이 있다 되겠네요. 그러면 진짜 숫자가 있는지 우리 확인하러 갈까요? 와우, 숫자가 진짜 있다. 그지? 이렇게 숫자가 있네요. 오케이. What looks like a cage? 자, 여기까지가 주어야. 한번 묶어볼까요? What looks like a cage? 우리처럼 보이는 거. 근데 딱 처음에 봤을 때. At first glance means 딱 처음에 봤을 때. 첫눈에 이런 뜻이죠. 자, 그래서 처음 봤을 때 우리로 보이는 것은 여기가 what절이 주어절입니다. 이거 주어절이네요. 그것은 is actually a barcode. 아, 그러니까 딱 한번 봤을 때 우리처럼 딱 보였는데 알고 보니까 actually it is a barcode. 바코드였다는 얘기죠. 우리 바코드 보통은 언제 어떤 거 위에 있는 거예요? 그렇지. 내가 사는 상품 위에 이렇게 표면에 나와 있잖아, 바코드가. 그래서 나옵니다. 바코드는 있잖아, something 동격 표현이에요. You see, 네가 보는 무언가란 말이야. On 뭐뭐 표면 위에라고 쓸 때 오늘 써주죠? Many of the products you buy every day. 네가 매일 사는 그 상품의 표면 위에 네가 보는 무언가. 그것이 바코드. 동격이 나온 거네요. This shocking advertisement symbolizes. Symbolizes 완전 중요해요, 여러분. 밑줄 치고 강조하겠습니다. Symbol이 뭐야? Symbol. 그렇지, 상징이란 말이야. Symbolize means 상징하다라는 뜻이죠. 이 광고는 그래서 상징합니다. A very real threat. 진짜 엄청나게 강한 threat. 협박, 위협이 되겠죠. 우리 근데 보통 위협을 할 때 어딘가에 위협을 하는 거, 무엇을 위협하는 거죠. 그래서 to the lives of the elephants.
코끼리들의 어떤 삶에 생애에 위협이 된다. 그것을 상징하고 있다. 라고 됐네요. 그 다음에 여기 나온 dash는 즉이라는 뜻이에요. 그러면 이 위협이 진짜 뭘까? 동물을 진짜 대놓고 학살하는 거? 라기보다는 야생동물을 어떻게 illegally 뭐 하는 거죠? 트레이드 하는 거. 그래서 야생동물 불법 거래라고 보면 되겠죠. 네, 그래서 정답은 여기 밑에 나온 거죠. Illegal wild animal trade. When people see this advertisement, 사람들이 광고를 볼 때 some will be reminded that 선생님 뭔가 강조하면서 좀 읽어볼게요. 뉘앙스 어떤지 느껴봐. Some will be reminded that buying and selling wild elephants is a serious crime. And maybe others will even be inspired to help solve this problem. 약간의 뉘앙스 느껴지셨어요? 그렇지. 선생님 뭘 강조한지 아시겠죠? 여기서 some 나왔고요. 그 다음에 others라고 나옵니다. 그러니까 몇몇은 이렇게 생각해. 근데 또 다른 몇몇은 이렇게 생각해. 라고 어떤 그 기준, 사례들을 얘기해 주는 거예요. 그래서 보시면 몇몇은요. will be reminded. remind 하면 상기시키다는데 이때는 be reminded. 상기되는 거니까 깨닫게 되는 거예요. 다시금 인지하게 되는 거. 깨닫게 되다. 데디아를 깨달았어요. buying and selling wild elephant. 야생 코끼리를 buying and selling. 뭐 하는 거? 사고 파는 거. 그것은 이게 바로 거래죠. trade. 그래서 앞에 있는 빈칸 확실하게 trade인 거 알 수 있어요. 그것은 serious crime, serious 아주 심각한 범죄라는 것을 깨달을 거야. And maybe 아마도 others 다른 사람들은 will even be inspired. 다 inspiring 기억나세요? 그렇죠 선생님이? 원피스의 그 고무고무 그 의미가 아니라 그렇죠 동기부여되고 고무된다 이렇게 했었죠. 그러니까 이 사람들 고무될 거야 뭐 하도록 to help solve this problem 이 문제를 해결하는 거에 도움이 되도록 고무될 거야 라고 됐네요. In this way 이런 방식으로 creative ideas can have 땡땡 on people's thoughts 사람들의 생각에 이 창의적인 생각들 그러니까 예를 들어 이 창의적인 생각이 광고에 반영된 그 사실을 얘기하는 거죠. 그런 것들은 뭐가 될까요? 그렇죠. 강력한 효과를 발휘할 거야. 강력한 효과를 가질 거야. 해주면 되겠네요. 여러분 너무 잘하셨어요. 여러분. 반드시 복습, 그 다음에 시험 공부하면서도 여러분들이 그냥 영어를 내가 내신 잘 봐야지 라고 생각하면서 공부하기보다는 나는 여기서 한 단계 더 업그레이드해서 영어를 조금 더 즐겨보자 라는 생각으로 하면 조금 그 부담이 덜하지 않을까 싶어요. 여러분 정말 힘내시고요. 응원하겠습니다. 수고하셨습니다.